ธิดาลาวแจกโชคหลังจากไปแก้บน แล้วก็ล้วงลูกบอลอยู่ที่ศาลบ้านเกิดแม่ฮันนี่ งานนี้ถืกหวยฮานอยกันเต็มระบบ ทักทายสบายดี FC ทุกท่านกันแล้วกัน มาพบมาพ้อกับเจเบาลาว ก่อนนอนคลิปนี้ขอลงท้ายด้วยคลิปน้องธิดาลาว อีกคลิปหนึ่งก็แล้วกัน มันฮ้อนแฮงอีหลี มันอดใจบ่ได้ อดใจบ่ไหว จำเป็นต้องได้เฮ็ดคลิปเฮ็ดข่าวเกี่ยวกับน้องธิดาลาวอีกคลิปหนึ่ง คันบ่ซั้นเจเบาลาวคงจะนอนบ่หลับในค่ำคืนนี้ ท่านผู้ชม FC แฟนคลับของเจเบาลาวทั้งสองฝั่งของและกะกับของน้องธิดาลาว บ่ว่าจะเป็นคนไทยคนลาว ที่ได้เข้ามาเบิ่งคลิปนี้ ฝากทุกคนกดไลค์กดแชร์ไปหลายๆ มันเกิดขึ้นแล้วเรื่องราวมหัศจรรย์ ถ้ามันเกิดเรื่องราวมหัศจรรย์แบบนี้ อนาคตเตรียมเอาไว้เลย ว่าเด็กหญิงคนนี้จะมีกระแสโด่งดังเป็นคือเอื้อยอุ๋งอิ๋ง 1000 เปอร์เซ็นต์ อุ๋งอิ๋งก็ผ่านระบบแบบนี้มาเช่นเดียวกัน มันเป็นเรื่องบังเอิญหรือบ่ ท่านผู้ชม FC แฟนคลับ บ่ว่าจะเป็นการไปบะแม่ฮันนี่ แล้วก็ไปแก้บะแม่ฮันนี่ แล้วก็ไปล้วงลูกบอลจกหมากบานน้อย แล้วก็ออกมาเป็นเลข แล้วมันก็ไปตรงเลข คันบ่แม่นเลขลาวก็เป็นเลขไทย บ่แม่นเลขไทยก็สิเป็นเลขฮานอยจากเวียดนาม แต่ว่าอุ๋งอิ๋งนี่นะ เลขทำอิดนี่มาตรงกับเลขไทย บาดหลังๆ มา มาตรงกับเลขลาวซะเป็นส่วนใหญ่ เพราะอีหยังว่าติ เพราะทั้งแม่ฮันนี่กับลูกหลานลาวคือกันแหละท่านผู้ชม กินข้าวเหนียว เว้าภาษาเดียวกันท่านผู้ชม มันก็เลยมาตรงทั้งฝั่งนี้ แล้วศิลปินคนใหม่ล่าสุดนั่นก็คือน้องธิดาลาว จากไปที่ศาลแม่ฮันนี่อยู่ทั้งศรีสะเกษ ได้ไปบนไปบะไปศาลไปกล่าวอย่างต่างๆ ได้ตามความหวังคือเพลงทะลุล้าน คือบ่บะเอาจัก 100 ล้านแน่ ภูเอ้ย เบาภูเนาะ อันนี้เพิ่นก็บ่มั่นใจแหละ เฮาเป็นศิลปินน้องใหม่ เฮาเอาขึ้นบันได เฮาต้องขึ้นเทื่อละขั้น เฮาบะไว้ล้านหนึ่งพอแล้วท่านผู้ชม ได้ตามความฝัน ได้ตามบะไว้ จำเป็นต้องเดินทางไกลไปที่ศาลแม่ฮันนี่อีกหม่องหนึ่งอีกบ่อนหนึ่ง ซึ่งเป็นบ่อนบ้านเกิดเมืองนอนของแม่ฮันนี่ แล้วก็มีทั้งน้าสาวของแม่ฮันนี่ได้มายืนคุ้มยืนใกล้ชิด โอ้ย น้าสาวแม่ฮันนี่น่ะ น่าจะแม่นน้าสาวแม่ฮันนี่เนี่ย ข้อยจำบ่ผิดน่ะ คนผู้นี้แหละเคยไปหาอุ๋งอิ๋ง ตอนอุ๋งอิ๋งไปลำแก้บนอยู่ที่ศรีสะเกษ มาควักหลังว่าฮ้องเพลงให้ฟังแน่ บ่มีผู้ใดมาฮ้องให้ฟังโดนแล้ว ส่วนใหญ่แล้วคนจะไปฮ้องเพลงขอพรอยู่ที่ศรีสะเกษ แต่ว่าเถ้ากระดูกตัวจริงอยู่ที่พี้กาฬสินธุ์ มันเป็นไปได้หรือบ่ คันผู้ใดไปบนบานศาลกล่าวอยู่พุ้น แม่ฮันนี่จะบ่ฮับบ่ฮู้ ท่านผู้ชม FC โอ้ย ขนหนาวแตก เฮ้ย ขออภัยเด้อ ขนหนาวแตก มันจึงเกิดเรื่องปาฏิหาริย์ขึ้นมื้อสวยนี่ เจเบาลาวก็เฮ็ดคลิปหนึ่งแล้ว ตอนนี้กำลังจะทะลุ 10,000 ท่านผู้ชม FC แฟนคลับ คือเบิ่งแล้วมันบ่แม่นตัวตนของน้องธิดาลาว ข้อยฟังสี่ห้ารอบ มันบ่แม่นเสียงของน้องธิดาลาว เสียงที่ตอบออกมา จะโด่งจะดัง จะเปรี้ยงจะปัง เฮาเป็นลูกเป็นเต้าหั่นน่ะ มันบ่แม่นเสียงธิดาลาวใด แต่ว่ามันบ่เป็นเสียงไผ ข้อยบ่ฮู้ ข้อยบ่ได้บอกว่าเป็นเสียงแม่ฮันนี่นะ แต่ว่าคุณแม่ท่านนั้นข้อยเชื่อว่าน่าจะเป็นน้าสาวของแม่ฮันนี่ เป็นผู้มาเว้า เป็นผู้มาบอก ฮับฮู้แล้วเด้อ เอาเป็นลูกเป็นเต้าแล้ว ต่อไปให้โด่งให้ดัง อย่าสู่ไปให้เกิดอุบัติเหตุคือแม่ฮันนี่ ให้เดินทางตลอดปลอดภัย ให้โด่งให้ดัง เอาเป็นลูกเป็นเต้าแล้วเด้อ อุ้ย ขนหนาวข้อยแตกเพือบเพือบ หลังจากนั้นเกิดอีหยังขึ้นวาติ จกลูกบอล ล้วงลูกบอล ทวยเลข 2 ชั่วโมงที่ผ่านไป FC ของน้องธิดาลาว FC ของเบาภูศรีวิไลทักมาหาเบาภูว่า อะญะ FC ทักหลังบ้าน ถูกหวยฮานอย บ่ทันข้ามคืนแหม มื้ออื่นนี่เป็นหวยลาว ถูกหวยฮานอย ธิดาลาวจับปิงปอง วันนี้ 579/3 อันนี้เลขสามตัวนะ เลขสองตัวคือ 37 มาสร้างว่าแท้นอ ว่าซั่น ข้อยละพากันหาลอตเตอรี่ เพิ่นพากันฮับโชคก่อนแล้ว ขอแสดงความยินดีนำท่านจอมยุทธทุกท่านเด้อครับ สงสัยว่าเบาภูบ่ได้ซื้อหวยฮานอย อาจจะซอกซื้อหวยลาว หวยไทย ท่านผู้ชม มันดันไปออกฮานอยก่อนแล้ว แล้วมันมีโอกาสบ่สิออกหวยลาว มันออกได๋ มื้ออื่นนี่ อาจจะบ่ออก 59 579 ดอก มันอาจจะปิ้นกัน 975 597 แบบซี้นะ นำเด้อบ่าวภู เอาให้มันได้เลขหกตัวจักบาทแหน่ เอาเป็นตื้อ เป็นตื้อกีบเด้อ เป็นตื้อบาท พันล้านกีบเนาะ โอ้ย ท่านผู้ชมเอ้ย เริ่มมาแล้ว มาแล้ว บันไดแต่ละขั้นก้าวไปคือกับเอื้อยอุ๋งอิ๋งเป๊ะๆเลย เอื้อยอุ๋งอิ๋งก็ไปบนบานศาลกล่าว ได้เป็นศิลปิน แล้วก็ไปแก้บน ไปล้วงบอน เอฟซีถืกทั้งฝั่งไทยฝั่งลาว น้องธิดาลาวก็เป็นแบบเดียวกัน ท่านผู้ชม แต่เจบ่าวลาวบ่ขออีหยังหลาย ขอให้น้องธิดาลาวดังส่ำเคิ่งหนึ่งของเอื้อยอุ๋งอิ๋งก็พอแล้ว ให้มันได้เคิ่งหนึ่งของเอื้อยอุ๋งอิ๋งก็พอ บ่กล้าที่จะให้ไปดังเปรียบเทียบใส่กับธิดาหมอลำดอก เกือบจะเป็นราชินีหมอลำใกล้ๆนี่แล้ว คือเอื้อยอุ๋งอิ๋งนะ หรือว่าจะให้ดังแบบคือเอื้อยอายนี่ก็พออกพอใจแล้วท่านผู้ชม เอฟซี แฟนคลับเนาะ อันนี้คือเรื่องราวดีๆ หลังจากโพสต์คลิปนี้ลงไป โพสต์นี้ของบ่าวภูลงไป ไปฟังเอฟซี แฟนคลับดูเพิ่นว่าจั่งใด เพิ่นมีความคิดความเห็นแนวใดแน่ ทุกคน อดใจบ่ได้ อดใจบ่ได้ ต้องได้อ่าน เนาะ คอมเมนต์นี่บอกว่าทุกคน ยินดีกับผู้โชคดีนำเด้อครับ ยินดีกับผู้มีโชคมีลาภเด้อจ้า ว่าซั่น คนต่อมาบอกว่า เสียดายที่เอาไว้ลุ้นหวยลาวแหน่ ก็น้องธิดาลาวเป็นคนลาว ก็คิดสิเอาไปลุ้นหวยลาว ดันไปออกหวยฮานอยก่อน ขอให้หวยลาวพรุ่งนี้เลขปิงปองน้องปังๆ มันๆ เด้อ ข้อยก็สิลองเสี่ยง ข้อยสิแคปหน้าจอไว้ก่อน นี่เพิ่นบอกอยู่นี่นะ ต่อมาก็สิไปลาว บ้านธิดา ออกมื้อนี้เบิดเลยครับ ว่าซั่น โอ้ย ทุกท่านเอ้ย มื้ออื่นซื้อเลขลาว 579 เด้อค่ะ ว่าซั่น ผู้นี้บอกว่าอีหล่าเป็นเด็กบริสุทธิ์ เชื่อว่าถ้ามีบุญวาสนาต่อกัน สิบ่มีโอกาสมาไหว้ขอพรจากศาลแม่ฮันนี่แท้ๆ ครับ ยิงล่าอยู่ สปป ลาว ด้วยล่ะ นี่คิดคือกัน เป็นคนสอต้นตำรับของ สปป ลาว ย้อนหลังไปจัก 20-30 ปี แม่ฮันนี่สมัยก่อนนี่ น่าจะเว้าลาวจ้อยๆ ดอก ยังบ่มีคำไทยปนซ้ำสมัยก่อนนะ แต่ว่าทุกมื้อนี้ก็มีคำไทยผสมผสานกันหลายเติบ ท่านผู้ชม เอฟซี แฟนคลับเนาะ ผมว่าไม่ควรให้น้องทำแบบนี้ โอ้ คนนี้คิดต่างหมู่ มันจะเป็นผลเสียกับน้องมากกว่า ให้คนติดตามน้องด้านผลงานเพลง อย่าให้เขามาติดตาม เพราะน้องใบ้หวยเลย ผมรู้สึกไม่โอเค ก็มีคนมาตอบว่า อ้าว มึงเป็นหยังหลายบ่ คือคิดหลายเปล่า ตีกันแล้ว เอาบานเด้อ เอาไว้ เอาไว้ คิดว่าข้อยบ่ได้อ่านก็แล้วกัน เอา ก็แล้วแต่คอมเมนต์นี่ก็แล้วแหละ ท่านผู้ชม เอฟซี แฟนคลับเอ้ย เอา ฝากทุกคนกดไลค์ กดแชร์ กดติดตามไว้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า ไผฮักอีหล่าธิดาลาว กดแชร์ไปหลายๆ ก็แล้วกัน สบายดี